మండే రోజు మంచిగా ఏమన్నా తినాలనిపిస్తుందా? అయితే ఈ మెంతికూర పప్పుని ట్రై చేయండి. చాలా బావుంటది. సో, ముందుగా ఒక కప్ కందిపప్పు తీసుకొని దాన్ని బాగా గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోండి. నెక్స్ట్ అందులోనే ఒక కప్ మెంతికూర, టొమాటో, సాల్ట్, పసుపు, ఇంకా కొంచెం ఆయిల్, 1 గ్లాస్ ఆఫ్ వాటర్ వేసి 3-4 విజిల్స్ వచ్చే వరకు ప్రెషర్ చేసుకోండి. ఈలోపు కొన్ని పచ్చిమిర్చి, ఎండుమిర్చి, వెల్లుల్లిపాయలు తీసుకొని ఇలా బరక్గా గ్రైండ్ చేసుకోండి. తర్వాత పప్పు ఉడికిపోయిన తర్వాత పప్పు గుత్తితో ఇలా మెదుపుకొని నిమ్మకాయ సైజంత చింతపండు రసాన్ని తీసుకొని లో ఫ్లేమ్లో పెట్టుకొని ఇలా ఉడికించుకోండి. ఇది ఉడుకుతుండగా ఆయిల్లో జీలకర్ర, ఆవాలు, ఉల్లిపాయలు, కరివేపాకు, ఇంకా మనం మ్యాష్ చేసి పెట్టుకున్న పేస్ట్, ఇంగువ వేసి బాగా ఫ్రై చేసుకొని మన పప్పులో వేసుకోండి. కొత్తిమీరతో గార్నిష్ చేసుకుంటే మన మండే లంచ్ రెడీ.